코골이, 단순히 시끄러운 잠버릇이라고 생각하시나요? 많은 사람들이 코골이를 그냥 피곤하거나 나이 들어서 생기는 현상쯤으로 여깁니다. 하지만 사실 코골이는 우리 몸이 보내는 숨의 신호, 그 중에서도 가장 위험한 수면 장애의 전조일 수 있습니다. 코골이는 기도가 좁아지거나 막히면서 공기가 빠르게 통과할 때 생기는 진동 소리입니다. 문제는 이 진동이 단순한 소리가 아니라는 겁니다. 공기가 제대로 통하지 못하면 일시적으로 호흡이 멈추는 순간이 찾아옵니다. 이걸 바로 수면 무호흡증이라고 부르죠. 숨이 멈추면 우리 몸은 즉시 위험 신호를 감지합니다. 산소가 부족해지면 뇌가 깜짝 놀라 각성 반응, 즉 깨는 반응을 일으킵니다. 우린 자고 있다고 생각하지만 실제로는 뇌가 밤새 수십 번씩 깨고 있는 셈이죠. 이런 상태가 반복되면 어떤 일이 생길까요? 깊은 잠, 즉 렘 수면 단계에 도달하지 못하게 됩니다. 그래서 아무리 오래 자도 피로가 풀리지 않고 아침에 머리가 무겁고 집중이 잘 안 되며 하루 종일 멍한 기분이 이어집니다. 심한 경우엔 두통, 기억력 저하, 우울감, 심장 질환으로까지 이어질 수 있습니다. 특히 코골이 소리를 듣는 가족도 힘듭니다. 한 사람이 코를 골면 그 옆에 사람은 밤새 뒤척이게 되죠. 결국 코골이는 개인의 문제가 아니라 가족 전체의 수면을 방해하는 생활 질환입니다. 즉, 코골이는 단순한 소음이 아니라 당신이 자는 동안 숨이 멈추고 있다는 신호일 수 있습니다. 오늘 밤 코를 곤다면 그것은 단순한 피로가 아니라 몸이 보내는 경고일지도 모릅니다. 그렇다면 코골이는 왜 생길까요? 가장 큰 이유는 기도가 좁아지는 구조적 변화입니다. 우리가 숨을 쉴 때 공기는 코와 입을 지나 목을 통과해 폐로 들어가는데 이 통로가 바로 기도입니다. 그런데 이 기도가 좁아지면 공기가 통과할 때 마찰이 생기고 그 진동이 바로 코골이 소리가 됩니다. 이 기도를 좁게 만드는 가장 흔한 요인 중 하나가 바로 체중 증가입니다. 체중이 늘어나면 턱 및 목 주변 혀의 뿌리 근육 주위에 지방이 쌓이죠. 이 지방이 목 안쪽 공간을 압박해 공기 흐름을 방해합니다. 특히 눕는 순간 중력 때문에 이 부위가 아래로 쏠리면서 기도는 더 쉽게 좁아집니다. 결국 공기의 통로가 절반으로 줄어든 상태에서 억지로 숨을 쉬게 되는 거예요. 이때 생기는 소리가 바로 코골이입니다. 여기에 또 하나 중요한 요인이 있습니다. 바로 수면 자세입니다. 천장을 보고 바로 누우면 혀와 연구개가 중력 방향으로 뒤로 밀려 기도를 막게 됩니다. 하지만 옆으로 누워 자면 혀가 옆으로 떨어져 기도가 비교적 넓게 확보됩니다. 그래서 의학적으로도 체위성 수면 무호흡이라는 용어가 있을 정도로 자세 하나가 코골이의 강도를 좌우합니다. 그 외에도 여러 생활 습관이 코골이를 악화시킵니다. 술은 근육을 이완시켜 혀와 목 주변 근육이 더 쉽게 무너지고 흡연은 기도 점막을 부어오르게 만들어 공기 흐름을 방해하죠. 비염이나 코막힘이 있을 때도 공기가 코를 제대로 지나지 못해 입으로 숨을 쉬게 되고 그 역시 코골이를 유발합니다. 결국 코골이는 단순히 입으로 숨을 쉬는 버릇이 아니라 몸의 구조, 체중, 자세, 생활 습관이 모두 얽힌 복합적인 결과입니다. 즉, 원인을 찾고 하나씩 개선하면 충분히 줄이거나 없앨 수 있는 문제라는 뜻이기도 합니다. 코골이를 완화하는 방법은 생각보다 어렵지 않습니다. 크게 보면 체중 관리, 수면 자세, 생활 습관, 이 세 가지를 바꾸는 것만으로도 많은 개선이 가능합니다. 먼저 체중 감량입니다. 체중이 단 5%만 줄어도 기도가 훨씬 넓어집니다. 특히 목과 턱 아래의 지방이 줄면 숨길이 시원하게 열리죠. 이건 단순히 소리를 줄이는 게 아니라 숨이 막히는 위험 자체를 낮추는 효과가 있습니다. 식습관을 조금만 조절하고 가벼운 유산소 운동을 꾸준히 이어가면 몇 주만 해도 변화가 느껴집니다. 두 번째는 수면 자세입니다. 천장을 보고 자는 정자세보다는 옆으로 누워 자는 습관이 코골이 완화에 가장 즉각적인 효과를 줍니다. 옆으로 누우면 혀가 뒤로 떨어지지 않아
기도가 넓어지고 공기가 훨씬 자연스럽게 흐릅니다. 처음엔 어색하겠지만 등 뒤에 작은 쿠션을 대거나 특수한 옆잠 베개를 사용하면 쉽게 적응할 수 있습니다. 세 번째는 생활 습관의 조정입니다. 잠들기 전 술은 피하고 카페인이나 흡연도 줄이는 게 좋습니다. 이런 자극들이 근육을 느슨하게 만들어 코골이를 심하게 하거든요. 또 코가 자주 막힌다면 가습기나 비강 세척을 활용해 기도를 항상 깨끗하게 유지하세요. 코골이가 너무 심하거나 아침마다 두통, 피로, 집중력 저하가 있다면 반드시 이비인후과나 수면 클리닉에서 검사를 받아보세요. 단순 코골이인지 수면 무호흡증인지 정확히 진단받는 게 중요합니다. 기억하세요. 코골이는 단순한 소음이 아닙니다. 몸이 숨이 막힌다는 신호, 건강이 보내는 작은 SOS입니다. 오늘 밤 코골이를 그냥 넘기지 마세요. 조용한 잠이 결국 깊은 휴식이고 그 깊은 잠이 당신의 하루를 바꿉니다.